คันมันบกเลยเนาะ ครับ ดังไฟย่างซี่โครงหมูครับผม เดี๋ยวก็เก็บสิไปหมักซี่โครงหมูครับ จัดให้บ่าวข้ามจักมื้อนะ หมักเครื่องอิหยังดีจักหน่อย ต้นต้มมาแล้วตัวนี่ ไส้หมูนี่ ไส้หมูต้มมาแล้ว ไส้หมูต้มมาแล้วตัวพี่น้อง โอ้ นึ่งมาแล้วแม่นบ่ ย่าง ย่างจักหน่อยหนึ่ง เออย่างนั้น โอเค ให้เราบ่าวเฮงดิ บ่าวเฮงไปเอาเครื่องบ่ โอ้ย ตะแกรงจักหน่อย ตะแกรงมันดำไหม บ่เป็นหยัง เขาเลย เฮ้ย มันแม่นบ่ ไม่มีปัญหาดอก งัวตะข่วงนี่ตาย งัวน้อย 4 เดือน เติมน้ำตาลนะบอกว่าไง ฮะ เติมน้ำตาลน้ำนะ ครับ มันขาดความหวานนะครับ บอกความหวานนิดนึง โอ้ย ซอยเอาวะ ตอนนี้ใหญ่แล้วพี่บอ ตั้งขึ้นมาซอยๆ เอา ตัวนี้ใส่มาหน่อย ใส่สุกแล้ว คนหนึ่งมาแล้วตัวนี้ เขาพี่เขาแล้วโทรไปเลย เห็นไหม เห็นมันก็ได้ ท่านเอากระดูกมัน มันมีสี่คนมัน หมูสามชั้น สามชั้น ครับ อู้ย ไฟไหม ไฟไหม เรียกหน่อยมันใส่ไฟไหม โอ้ มาดูคนเว้ย ได้กินฝีมือบ่าวเฮงวันนี้ โอ้ย ปูหัว ซอยจะปูหัวซอย ข่อยว่าไฟแห้งหรือเปล่า ไฟมันแห้ง เอาทันบ่ โอ้ย สามชั้นทั้งหมดเลย ไฟลุกบุ้ม พี่บ่เสือ เสืองามบ่เสือ งามอยู่ อาวุโส โอเคบ่ โอเค ซี่โครงครับพี่น้อง ซี่โครงหมัก สามชั้นนำ มาเมืองก็ได้กินไก่อบ ไก่อบปิ๊บบ่ ไก่อบฟาง บาร์บีคิว ส่งท้ายปีเก่าครับผม บ้านบ่าวเฮง ปีเก่าสายเป็นหัวอยู่ เออ นี่ก็ต้นนี้กับปีเก่าอยู่เลยว่ะ อันนี้ฉลองคริสต์มาส อ๋อ อันนี้ฉลองคริสต์มาสอีฟ ครับ ครับ อื้อหือ บางคนเนี่ย คนตัวนี้ก็แล่นนำอีกแล้วนี่แหม มันจริงแต่มันบน มันแล่นนำคนอยู่ คนไฟนี่ โอ้ย จวด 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 พี่น้อง ตาออกพี่ปะ โอ้ พริกไปเลย หอมอยู่แล้ว บ่าวนี่ ขาดแต่กระเทียม มีแต่หอม โอ้ ใหม่เลย ไฟไหม้บกตำนานนี่ มาปิ้งเอาใหม่ครับ โอ้ย บ่น้องครับแม่ หอมแม่ก็บ่น้องเลย มันพลิกไปได้วะ มันพลิกไปได้ มันพลิกมัน เออ มันพลิกไปเลย พลิกไปพลิกมาดำเลยปะ มันก็ดำแล้วมันก็ดำ พลิกไปพลิกมาดำ เอาหีบมานึงวะ นี่มีหีบอยู่ เที่ยวกันเลยครับ หมดแล้วละ อุ้ย พอดีเลย ไอ้ปลาเข็งน่ะ ก็อุ่นในปลาเข็ง เป็นไงพูด เดี๋ยวปลาเข็งใหญ่เนาะ ปลาเข็งเลี้ยงไม่ค่อยเห็น ปลาหมอนี่ หมอประเทศไหม มันเลี้ยงหัวอาหาร แม่นปลาไปสู่สาคนนั้น ปลาหมอเทศนะ เดี๋ยวปลาไปสู่สานี่ เอ้ย โอ้ย สู่สา เอ้ย พี่ แต่ว่าปลาหมอเทศสิบ่นิมนต์พระมาเถื่อดอก โอ้โห อะละ อะละ ครับ ครับ ย่อมอยู่ครับ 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 ครับ มันใส่ก็ปลาเข็งหน่อย เนื้อมันค่อยแห้ง คือมันบ่แซ่บอีหลี ใส่ไว้คืนเดียวตายหมด ว่าไปเบิ่งทางเสาผู้ลงเลง หมู่นี่เนาะ ฮะ สามไม้เท้า อ๋อ คุณแม่ ว่าแต่สามไม้เท้า สามใบ สามไม้เท้า สามใบเท้าว่าซั่น โอ้ เอาบาปเราแท้ เอ้ย บาปแท้ ฮะ สามไม้เท้า คุณแม่ คุณย่า แล้วก็ย่าอยู่หั่น คนที่เห็นว่า ย่าเท้าใหญ่ ย่าเท้าน้อย ก็เด้อ บ่นอนเด้อ ข่อยแบ่งคนเด้อ ครับ ครับ เอาไปเลย ไปเลย แบ่งให้คุณแม่ก่อน เนี่ย เรากินข้าวกับนี่เขาก็นำก่อน เดี๋ยว ชิมเบิ่ง ฝีมือเจ้าของอะ ชิมยัง ฮะ ชิมเบิ่ง ชิมเบิ่ง มันกินยากยาก ให้ย่างสูงกว่าเสียเบิด มันบ่แซ่บปานใดอยู่ ลองเถอะ ครับ มา เอ้ย มา เดี๋ยวมากินข้าวจ้ะ บักโทนแล่นนำ โทษ สันดินแน่นคือบ่แน่น เดี๋ยวเบิ่งสันดิน กิน นอนฟองอีก กินนะ ไม่เห็นนะ ดินบ่แม่นดินเอาดินได้ก็ได้ ได้ดินก็มีแบบ กินลูกรังผสม มันเป็นหนา ตอนแรกดินธรรมดาได้ ลูกรังอะ แต่ถ้าลูกรังเป็นลูกรังเลยบ่ได้ มันต้อง ลูกรังเหนียว มันต้องเป็นอันดินเนี่ย บ่ได้ เป็นเด็กงัวน้อย กิน สิบ่ได้ได้นะ เลือกดินอีก ก็บ่เห็นเส้นลำชีบุรีรัมย์ จะมาได้ขายงานต่อให้ในวิ พ่อใหญ่ โอ้ย ลืมไปเอิ้น เราบ่สบายอยู่นี่ กินข้าวหน่อย ขายงานให้เขา ขายแบบขาดทุนครับ จะเกินไว้แล้วบ่ได้ บ่ผ่านได้วิน จากนี้ยังบ่ได้ขนาด เอานี่ใส่ตันมา ไปเมืองสุพรรณนี่ล่ะ แค่ ใส่ตันหมูมันบ่ อ๋อ ใส่พ่วงใส่ เอาพ่วงใส่ เทคอนกรีต เออ บ่แม่นลาดยาง มาตรฐานหน่อยเด้ แต่ว่าคอนกรีตนะ แซ่บบ่ แซ่บบ่ เออ ซีมอยู่ครับ อ๋อ ครับ ครับ แดนไปเหยียบโลดมันมีแตก อ๋อ บ่ยอม นี่แดนหัวสันหัวค้อนนะ ตัวปีใหม่บ่ยอมสิมาบ่ ปีใหม่ก็ได้ บ่มาแล้ว งาน ช่วงที่กำลังเฮ็ดงานนะ กำลังได้งานใหม่อยู่ มาเด้อพี่น้องเอ้ย มื้อนี้ก็ย่างหมู ใส่หมูอยู่เฮือนบ่แห้งครับผมพี่น้อง ใส่ตันครับผม มา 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 หมูใส่ตัน พ่วงใส่ อ๋อ พ่วงใส่ ใส่ตันสิกินได้ติ อ๋อ ครับ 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 ก็มันตันยำบ่ได้เนาะ ก้อยลิ้น ก้อยลิ้น ชิมบ่น้อง บ่น้อง พอดีบ่ ชิมเลย จับ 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 ชิมก่อน จับ ชิมก่อน โอเคนะ พอดี โอเค จะได้จวดบ่ เปิด โอเค โอเค ดูหัวยัง สับอยู่ โอ้โห คำใหญ่โพดเจ้า เอาละ คำใหญ่ ตั้งกรอบไหม ต้องแซ่บ มันหนุ่มดิ หมูกรอบนะ เนี่ย ขาสั่นคือเข้ามาเนาะ เฮ้ย ขาสั่นไหม เดี๋ยวมันไม่สิจัดให้หรอก มา มาครับ จวดอยู่ด้วยเนาะ จวดอยู่ ขาสั่นเนี่ย คนแบบคนขี้หัวลูกซ่า คนขี้หัวลูกซ่า ว่าจะได้ใส่สูบปลาป่ะ มื้อเนาะ สูบปลาช้าเจ้านะ จังหวะนี้วะ ว่าสูบเลยไหม สูบก็สูบเลยมะ กะว่าที่ล่ะจังได๋กะ ทีมงานพร้อมกะโอเค บ่เป็นหยัง โอเค พอได้มีแฮงยกพญานาคครับ 28 มื้อ มื้อเจ้าเด็กเขาเว้นจุด ไอ้จุดบริการ 29 ไป ก็ได้ มันก็ได้ เทศน์ปลาหมอบ่ ปลาหมอเทศน์ พาเทศน์บ่ ปลาพยาบาล ปลาเข็ง ปลาเข็งคือแม่ใหญ่แท้ โอ้ย เม็ดละ 800,000 เลยนี่ ส่ำนี้ยัง 200,000 แล้ว โอ้ 200,000 เอาเม็ดละ 200,000 ดีกว่า มันจั่งบ่หลวม ส่ำนี้ 200,000 เม็ด 800,000 หลวมโพด ใหญ่โพด ส่ำนี้พวกเอ้ย 800,000 ทรงคือสิหลวมไหม เม็ด 800,000 นั่นละ อู้ นี่ตัวเม็ด 800,000 เม็ดละแสน 200,000 พอไข่อยู่ หมอพอดีไอ้ช่างโง่เพิ่นไปสูบไอ้ของช่างเอกอยู่ อบต. เพิ่นเลยเอามาฝาก เพิ่นเลี้ยงไว้เปล่า ครับ ไอ้เพิ่นสูบ ไอ้เพิ่นเลี้ยงปลาหมอเทศนะ อยู่บ้านกับเซิง ช่างโง่เพิ่นเอามาฝากครับ ย่างสองตัว แม่เพิ่นคนบัตตะเกา ปลาหมู่นี้เวลาเขาไปนั่งใกล้สาคือสิยากเนาะ ปลาเพ็งเนาะ เป็นหยัง ปลาเค็งไหม เป็นหยัง โอ้ หนวกหูเทศมันขึ้นเนาะ เอาละ ปลาหมอเทศ เอาละ เอาละ หมอเทศ ยังโทษมันขากินกลางบ่โทษเนาะ แม่นดอก มันหันหัวขึ้นมาดมเลื่อย ดมเลื่อย พอก่อน กินอีกก่อน ทำไมดมปากมันดมหำเลย มันดม โอ้ย หำบ่ได้ล้าง หำ ครับพี่น้อง หำบ่ค่อยได้ใช้งาน ใช่ยังครับ คำยังไงวะ หำบ่ค่อยได้ใช้งาน บ่ได้ดม ใช้งานอยู่ บ่ได้ล้างป้ายมาบ้าง สงสัยบ่ได้ เอาละ โทษเนาะ